나 이면 렉 걸리는데? 말해봐. 와 프레임 20이 나와. 프레임 20이 나오는데 이거 어떻게 해? 팽 20 나온다고? 나 이면 프레임 20 나옴. 죄송 키키. 내가 먹잇감을 찾았다. 백이네. 님 친구함 수고. 뭐야? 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 와, 성이 이게 핵이네. 아, 성이 진짜 핵이다. 못 해먹겠다 진짜. 뭔 소리야? 실력 1% 포로 99%. 아, 진짜 한자 너무 못하는 것 같아. 야 선빵 필스 이미 내가 이겼다 이 말이야. 그래, 니 이겼어. 징표를 남겼다. 아까. 잠시만. 엄마 전화 왔어. 용의 징표를 아니 왜 때려? 아. 어딨나? 보이시죠? 보이지 성얘기가 지금 받는 피해가 47%, 주는 피해 207입니다. 뭐 성이 몰카입니다. 시작해보죠. 무섭냐? 됐다. 다 했어. 아니 왜 때려놨어? 아 진짜 쓰레기네. 안 때렸는데 뭔 소리야? 쓰레기네요. 안 때렸는데요. 이때는 뿅뿅 아깝다. 뭔데? 와. 오 프레임 씨. 20 나온다. 이거 어떻게 하냐 게임? 프레임 20 나왔는데. 아니 네가 이미 때려놔가지고 이거. 뭐야? 와, 진짜 개 잘한다 얘. 안 되겠다. 야. 잠시만. 아, 프레임. 아니 엄마 자꾸 전화 오네. 야, 진짜. 자, 주는 피해 좀 높여줘. 이 정도로 하겠습니다. 손이 미끄러져. 뭐? 그릇 삐뽕. 손이 미끄러졌어. 손이 미끄러졌어. 손이 미끄러진 것 뿐이야. 왜 이렇게 웃어? 네 얼굴이 웃겨서. 잘생기고 예쁘고. 징표를 내 눈으로 봐. 갑자기 왜 이럼? 뭐하냐 너? 너 뭐함? 백이네 신고함. 뭘 신고를 해? 네 머리가. 오 잠시만. 잠시만. 막 게임이 힘들려. 아니 어디가? 잠시만. 좀 죽어. 오케이. 어우 겨우 이겼다. 실력 같은 소리 하지 마. 뽀록이지 뽀록. 난 에임이라는 게 없어. 왜? 항상 정크랩만 하니까 에임 같은 게 없어. 탈출 클랜 형들 다 왔어. 몰라? 아 그거. 오케이. 용의 징표를 남. 없네. 새끼. 예.
없어. 뒤지지 그냥. 뭐 임마? 오이 쉣! 오 잠시만 에임이 왜 이래 이거? 아니 자꾸 어디다 넣는 거야? 내 눈으로 봐라. 장렬을 남겼다. 오호! 오호! 이기세요. 살려주세요. 살려주세요. 오 터진다! 나 도망가겠어. 저 어디가? 어디가? 2대 0. 고점까지 영웅을 선택하십시오. 근데 형 벌써 3셌어? 그래. 성이가 좀 빡겜 좀 해. 밖에 말할 거야. 나 즐겨 할 거야. 아 왜? 즐김이 재밌네. 용의 징표를 남겨주지. 아니야. 또 여기 있구나. 있네? 낙서해야지 수고비유. 아니야 어디가? 아니 가지 마. 너왜 거기? 오 이코 여인. 내가 먹잇감을 쳐. 오씨. 안돼 죽어 안녕히 계세요. 죽어 어디서? 아이 새끼야 어디가? 잠시만 야 잠시만 오야 CP야 CP 3대 와 0. 까미까미. 영웅을 선택하십시오. 와 뒤질 뻔했네. 성인 개 잘하네 진짜. 이렇게 해야 되나? 아 맞다 이거 이기면 안 됩니다 여러분들. 이거 이기면 안 되는데 자꾸 이기게 되네요. 왜 진짜 이제 찌가 한번 핑크색이네. 봐주도록 하겠습니다. 뭐라고? 한두 진짜 핑크색이었어. 이제 알았어? 닉네임 보니까 한두 진짜 핑크색이더라고. 그래서 뭐지? 이렇게 치면은 용의 눈으로. 오 째꼈다. 날아간다. 이제 제 겁니다. 나 이제 뭐 하세요, 이만. 좀 그래. 한 대 맞았어. 아이. Holy shit, what the fuck? 에임이 안 좋아. 뭐야? 개 잘하네. 1대 헤드 어떻게 맞췄노? 그래도 아닌데. 헤드 맞는데. 아닌데. 맞는데. 난 고등 래퍼 출신. Fuck you. 넌 쇼무 출신. 난 쇼미 출신. 난 고등 출신. 너 고등학교 안 나갈 거임? 고등학교 나가야 되지. 너 왜 나가? 니 나가지 마. 거기. 네가 이거 기억. 용의 징표를 남겨주지. 쟤왜 저기 밑에 있어? 씨 엄마 전화 왔다. 개 같은 거. 엄마 왜요? 엄마 전화 왔다. 개 같은 거 뭐야? 저요 지금 집이죠. 징표를 남겼다. 네. 놀래라. 부모에서요 몰라요.
플레야 뒤로 가렸는데 네가 있었어. 뭐야? 그리고 밖에 만다 수고비읍. 조용히 너를 감쌌어. 사실은 개소리죠, 여러분들. 사실은 개소리입니다. 마이크까지 껐네. 내가 누렸던 거지 이제. 뭘 마이크를 꺼? 야, 밖에 많은데 뭘 가? 안 가. 슝? 미스? 용의 눈으로 봐. 뒤에 있네. 오야. 지금 내가 불리하나 이 새끼야. 귀엽네. 오, 챙겼다. 이 자식 어디 갔어? 이 자식 어디 갔누? 어딨냐? 용의 징표를 남. 없네. 우와. 이걸 몰라. 아니 이거 까비. 징표를 남겼다. 나 빨게 말 거야 수고. 마이크 꺼라. 밖에 말 거야 수고. 아 에임이 너무 안 좋아. 나 화살이 내부서. 뭐야 어떻게 맞췄어? 아니 나한테 왔어. 아! 아! 홀리 씨, what the fuck! 50분까지만 하겠습니다. 거점을 잡으시고 승리하십시오. 야. 찍혔다. 점을 찾았고 밖에 말 거야 수고비읍. 수고비읍. 어디 가세요? 힘드네. 둥근 해가 떴습니다. 자리에서 일어나고 딴따단따단딴. 너희 뭐 쓰니? 나를 써놨지. 용의 징표를 남겨주지. 오하이. 오 개센데? 와이 뭔데? 뭔데 개? 와 개잘하네 진짜. 와 헤드 맞췄어. 헤드 때리다. 푸아. 영웅을 선택하십시오. 새로운 콤보 같은 소리 해줘라. 아 진짜 밖에 할까 쓰고. 전투 시작. 진짜 바뀌면 돼? 보이지 않는 것이 너무 보이네 미. 씨 개웃기네. 어떻게 맞췄어? 홀리 쉣. 징표를 남. 내 눈으로 봐라. 아니 뭐야 핵이야? 뭐야 웬만하면 다 보이는데 진짜. 뭘 얘기야? 진짜 개 잘하네. 야 못하네. 영웅을 선택하십시오. 아 아 진짜 빡게 말 거다 수고비.
이 새끼 아직 몰라. 이 새끼 아직 몰라. 빡빡이야 빡빡이. 파이크 갔어. 이 새끼 원래 목화 잘 안 당하는데 잘 당하게 오다 갔습니다. 내가 지금 이제 방송 중일 거 아니야. 내가 학교에서 얼마나 인기남인지 보여드릴게요. 학교에서 꼬시 여자들만 한 10명이고. 뭐 개소리야. 아니 뺏겼어. 보이지 않는 것을 징표를 남겼다. 안 보이네. 내가 먹감을 찾았다. 보이지 않는 것을 뼈빠 우와 우가 짜짜 우가 짜까 오 뒤진다. 개 같은 거. 영웅을 선택하십시오. 개잖아요 진짜. 나 이판 끝나고 일기씀. 오케이. 아니 성익이 진짜 에임 많이 늘었는데 나랑 하면서 내 덕인 줄 알람. 아, 오늘 재밌었어. 행복방이었어. 나내 캐리야 이거. 노짐인데. 전투 시작. 뭐 왜 치자하는 거야 도대체? 나 이해가 안 가. 바로 이겨드림 수고. 오케이. 어떤 방금 내 얼굴? 야 학대도 안 맞네 진짜. 둘다 한 명씩 나눠 받고 있어 미친. 그니까. 뒤져라! 똥나는데 진짜. 제 실패했어 벽타기. 아하 벽타기 실패했어. 오 잠시만. 가져고 계세요. 난 내려간다. 내가 먹감을 어디였어? 찾았다. 오, 저너왜 저기 있어요? 30. 왜 저기 있냐 근데? 야 겉에 먹지 말자. 겉에 먹으면 미인이랑 사귀는 거. Fuck you. 보이지 않는 것을 어디였어 또? 와 이 새끼 뭐야? 이 새끼 뭐야? 이 새끼 뭐야? 이 새끼 뭐야? 어우 깜짝이! 이제 말해드리도록 하겠습니다.